আচ্ছা, জামাইকে কি করে হাতে আনবো ক্রিম দিয়ে? সুন্দর হন, সুন্দর হন আপুরা, সুন্দর হলে অবশ্যই হাজবেন্ডগুলা হাতে থাকবে, আর মানে কারু বায় চাবে না রে আপু। যখন সুন্দর হয়ে যাবেন, ও পাগল হয়ে যাবে। Thank you. আচ্ছা, thank you. কিন্তু নাকে জবর চুলকার, অ্যালার্জি উছলি গেছে রে বাবা। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছেন ভালো। আলহামদুলিল্লাহ, আমিও মোটামুটি ভালো আছি। তো যারা যারা থাম্বনেইল আর টাইটেল দেখে ইতিমধ্যেই আমার এই ভিডিওতে ক্লিক করেছেন, তারা অবশ্যই সবাই জানেন যে আজকে আমি কাকে নিয়ে কথা বলতে যাচ্ছি। আর হ্যাঁ, আজকে আমি কথা বলতে যাচ্ছি আমাদের সিলেটের বর্তমান সময়ের সব থেকে ভাইরাল একজন ব্যক্তিকে নিয়ে, যিনি হচ্ছেন আমাদের সিলেটি খালা, মানে সবাই আমাদের সিলেটি খালা বলেন ওনাকে। তো যাই হোক, যেহেতু আজকে সিলেটি খালাকে নিয়ে কথা বলছি, আর আপনারা জানেন যে আমিও সিলেটি, তো আমি চিন্তা করেছি যে আজকের ভিডিওটা আমি পুরোপুরি সিলেটি ভাষায় শেষ করব। তো যাই হোক, আমি আমার সিলেটি ভাষায় চলে যাচ্ছি এবং আজকে আমি সিলেটি খালা সম্পর্কে সব কিছু আলোচনা করব এবং সিলেটি খালা সম্পর্কে আমার কিছু সাজেশন আছে, ওইগুলা মানে আমি উপস্থাপন করব। সো বেশি দেরি না করে চলুন শুরু করা যাক। So guys, video স্টার্টর আগে আপনারা যে দুই তিনটা ক্লিপ দেখছেন, ফানি ক্লিপ, আসলে এগুলারে ফানি কাজও অনেকে ব্যবহার করছে ইতিমধ্যেই। তো এই ক্লিপর ব্যক্তির নাম হইল গিয়া, আসলে আমরা সবাই জানি তানরে সিলেটি খালা হিসাবে, তান অ্যাকুরেট নামটা আমিও জানি না। আর তাইন মূলত হইল গিয়া একটা ছোট্ট একটা পেজ আছে, আদনান কালেকশন নামে একটা ফেসবুকও পেজ আছে, যেটার মাঝে খালায় ছোটোখাটো কিছু প্রোডাক্ট অকলর বিজনেস করইন, মানে সেল করইন, এই করইন, সেই করইন, অনেক কিছু। আর খালার মূলত পপুলারিটি আর পরিচিতিটা আইছে ফেসবুক পেজর লাইভ থাকিয়া। তো গাইস, তাইন প্রায় সব সময় আদনান কালেকশন পেজ থাকি লাইভও আইন হইল কি তান কিছু প্রোডাক্ট বিক্রি করার লাগিয়া। আর তাইন লাইভও আসলে আমার লাখান বা আমার থাকি একটু বেশিও সিলেটি আর শুদ্ধ ভাষার একটু মিক্স মাতইন। আপনারা জানেন যে আমারও শুদ্ধ ভাষাটা ক্লিয়ার নাই বা আমার শুদ্ধ ভাষার মাঝে অনেক সময় সিলেটি মাতাই হয়, বা খালার ক্ষেত্রে আসলে একটু বেশি প্রবলেম হয়, যার কারণে সব মানুষে মিলিয়া মানে খালারেও কিছু মাত লইয়া ট্রোল করা স্টার্ট করছইন ইতিমধ্যেই। তো খালারে লইয়া আসলে business page stage খুলিয়া খালারে লইয়া অনেক ট্রোল করার ইতিমধ্যে আমি দেখছি আমার ফেসবুকর, প্রায় সময় আমার ফেসবুকর অনেক স্টোরি দেখি, আবার আমার ফেসবুকর ফিডও অনেক সময় খালারে লইয়া কিছু troll video clip ওগুলো আমার সামনে আয়। তো যা দেখার পরে আসলে সবাই এক মাইন্ডে হয়তো থিঙ্ক করলে আমি অন্য মাইন্ডে থিঙ্ক করি, আপনারা জানেন। আর সবে যে সময় দেখছি আমি যে সবে ফান হিসাবে নের জিনিসটা, তখন আমি জিনিসটা আসলে একটু সিরিয়াসলি নিছি। আর আমি জিনিসটারে অন্যরকম চউখে দেখছি আর অন্যরকম চউখে বুঝছি আর অন্যরকম বুঝে আর কি বুঝছি। তো আজকে আমি কিতা বুঝলাম আর আমি আপনারে খালা সম্পর্কে কিছু ভিন্ন জিনিস কইতাম চাইলাম, হয়তো বা এর আগে অনেকে কইতো পারে, বাট জানি না, কিন্তু আমি আমারটা আমি আপনার সামনে তুলিয়া ধরলাম আজকে, যে খালারে লইয়া ট্রোল করা কিতা আমরার উচিত নি না আমরার ভুল অর। আচ্ছা, আপনারা কিতা মানসিকভাবে সুস্থ আছইন নি? আপনারা আসলে বিকৃত মস্তিষ্ক না অইলে আপনারা কিলা অন্য একজন মানুষর জীবনো মানে অশান্তি তৈরি করইন? নিজর প্রচেষ্টায়, নিজর ইচ্ছায় কোনো সময় 2 টেকা রুজি করার চেষ্টা করছইন নি? আপনারা যারা খালার ভিডিওর মাঝে আইয়া এইরকম ট্রোল করইন, মজা করইন, কমেন্ট করইন, গালাগালি করইন, উল্টাপাল্টা মাতইন তারা, আর আপনারার আচরণে আসলে মনে হয় না যে আপনারা 2 টেকা রুজি করার চেষ্টা করছইন এখন পর্যন্ত। আর অনেকর মায়ের বয়সী অইবা, ইভেন আমারও মায়ের বয়সী অইবা তাইন খালা। তো আপনারা একটা জিনিস চিন্তা করউক্কা, তাইন একটা ব্যবসা কররা, একটা মানে তাইন তো চুরি করাত নামছইন না, এখন তাইন একটা হালালভাবে আর তাইন ব্যবসা করিয়া তাইন তানর রোজগার করতা চাইরা। এই জিনিস আপনারার প্রবলেমটা কিতা? আপনারা একটু তো আমারে কউক্কা। আচ্ছা, আপনার পরিবার থাকি কিতা কেউ কিচ্ছু কয় না? না পরিবার থাকি কেউ কিচ্ছু কইবো করি ফেসবুকও আগে থাকি ব্লক মারি থই দিছইন পরিবারর সকল মানুষরে? আচ্ছা, আপনার পরিবার থাকি কিতা ইখান কইছে না যে একজন মানুষ তার জীবনে যে কোনো কাজরে, যে কোনো কাজ যদি করতে থাকে, তে আমরার উচিত ও মানুষটার কাজটারে সম্মান করা? আচ্ছা, আর কিছু মানষে আমি হুনলাম কইলা যে আমরা আসলে ট্রোল কররাম খালার পাবলিসিটি বাড়ানির লাগি, খালারে সবর কাছে পরিচিত করার লাগিয়া। ভাই, আমি আপনারারে কই, ঠিক আছে, খালারে আমরার উচিত পাবলিসিটি বাড়ানি, বাট জিনিসটা নেগেটিভলি কেনে বাড়াইতে অইবো ভাই? কেনে আপনার ট্রোল করিয়া বাড়াইতে অইবো খালার পরিচিতি? কেনে আমরা পারি না পজিটিভভাবে খালার পরিচিতি বাড়ানি? পারি না খালার পেজটারে শেয়ার দিয়া সবরে আমরা পজিটিভলি কওয়া যায়, খালারে লাইক করো, সাপোর্ট করো, প্রোডাক্ট কিনো বা প্রোডাক্ট লাগলে মাতো? কেনে আমরা ট্রোল করিয়া খালারে মানে পাবলিসিটি বাড়াইতে অইবো? খালার কিছু ভিডিও ক্লিপ দেখার পরে আমি বুঝতে পারলাম যে খালা খুবই সরল মনে উত্তর দেইন। অনেকে খালার মনে অইলো হঠাৎ লাইভর মাঝখানো কল দিয়া ওটা শোনা খালা নুরে গো, আমার নামটা লউক্কা বা সবে কমেন্ট খালা আমার নাম লউক্কা, আমার নাম লউক্কা। তো খালা আমি দেখছি যে সময় রিপ্লাই করইন এগুলা, মানে একবারে normally simply reply করইন, যে একজন মানষে কইছে তে রিপ্লাই দি, মানে তাইন অন্য মাইন্ডে জিনিসটা নিল না। তো আপনারা মানে এখন সিধা সাদা মানুষরে, কেনে সিধা সাদা মানুষটারে লইয়া অত বেশি মজা করতে চাইরা আপনারা, অত বেশি মজা কররা, আপনার কিতা লাভ অর তানরে লইয়া মজা করিয়া? ইয়েস, তানর পাবলিসিটি বাড়ার দরকার আছে, তানর পাবলিসিটি বাড়াইয়া দেউক্কা আপনারা। আপনারা চাইলে সব কিছু পারইন, ফারুকর থেকেও খালারে এখন পর্যন্ত আমিও চিনছি, কিন্তু আপনারা আমার কাছে নেগেটিভলি খালারে পৌঁছাইছইন। খালারে আপনারার উচিত খালারে আমার কাছে পজিটিভলি পৌঁছানি, বা আমি অন্য কেউর কাছে খালারে পজিটিভলি নিয়া পৌঁছানি, যাতে সবাই খালারে সাপোর্ট করে, খালার পজিটিভটা দেখে। আর আসলে যারা যারা ট্রোল করিয়া খালারে পাবলিসিটি বাড়াইয়া দিরা, তারা সবাই আসলে ব্যক্তিগতভাবে খুব বেশি হতাশ, জীবনে অসুখী। ইখান আমি 100% শিওর, জীবনে ব্যর্থ, খুব বেশি ব্যর্থ আপনারা। এর লাগি আপনারা অন্যরে লইয়া, অন্য একটা জিনিস উদ্বেগ লইছে, অন্য একটা জিনিস করতো চার, করতো পারের। একটা মহিলা মানুষ, আপনারা পুরুষ অইয়া কয়জনে ব্যবসা করতা, কয়জনে বাফর হোটেলো বইয়া খাইরা? ইভেন আমিও, আমি কিতা কিতা করা, আমিও তো হোটেলো বইয়া খাইতাম, সিরিয়াসলি। তো আমার কোন অধিকার আমি আরেকজনরে লইয়া, একজন মানুষে ব্যবসা করে, একজন মানুষে ইনকাম করে এই জিনিস থেকে, কেনে আমার, মানে, কেনে আমার তানর বিষয়ে নেগেটিভলি মাততে অইবো আপনারা, কেনে পজিটিভলি নেইন না কেনে? সব কিছু লইয়া নেগেটিভ কেনে চিন্তা করা লাগে আপনারা? আউক্কা না, আমরা সবরে হেল্প করি, সবাই তানরে উৎসাহ দেই, সবাই সবাইরে হেল্প করি গঠনমূলক উপায়ে। কেনে আমরা তানরে নেগেটিভলি প্রচার করতে অইবো, কেনে আমরা তানরে লইয়া ট্রোল করতে অইবো? লাইভো কিতার লাগি? লাইভো তান প্রোডাক্ট সেল দেওয়ার লাগি, তান লাইভর প্রোডাক্ট সম্পর্কে কওয়ার লাগি। কিন্তু ঠিক আছে, আমি খালার দুই একটা জিনিসর কথা, মানে, খালার উদ্দেশ্যে আমি কইতাম চাই, যেহেতু আমি সিলেটি, আর আমার সিলেটর তুরা মাইনষে অইলেও চিনইন, আর হয়তো বা খালার সামনে আমার ভিডিওটা যাইতে পারে। তো খালারে একটাউ কইমু যে আপনে যখন লাইভো মাতইন, তখন আমার মনে হয় যেহেতু সিলেটর ভিতরে বিজনেস, আপনে সিলেটি মাতারও ট্রাই করউক্কা। আর সিলেটি আর শুদ্ধ ভাষায় মাতলে যেহেতু আপনারা দেখরা যে সবাই আপনারে লইয়া ট্রোল করের, সবাই আপনারে লইয়া মজা নের, সেহেতু আমি মনে করি যে শুদ্ধ ভাষা থেকে আপনে সিলেটি ভাষা মাতাটাও বেটার অইবো। যেমন আমি, আমারে লইয়া হয়তো বা ট্রোল অয় অনেক জাগাত, হয়তো আমি দেখছি না, হয়তো আমার শুদ্ধ ভাষাত অনেক প্রবলেম, বাট আমার থেকে আপনার প্রবলেমটা আরেকটু বেশি। তো আমি খালার কাছে একটাউ কইমু, আর আরেকটা কথা কইমু খালা, যারা যারা আপনারে লইয়া কমেন্টো খালা নাম লউক্কা, নাম লউক্কা, এরা কিন্তু আপনার লগে সিরিয়াসলি কয় না, তারা আপনার লগে ফান করে। সো আপনেও তারার নাম কমেন্টো ভিডিওর মাঝে লওয়ার কোনো দরকারও নাই, সবাইরে আপনে ফোকাস অনার দরকার নাই, সবার নাম আপনার উচ্চারণ করার দরকার নাই, বিকজ তারা আপনারে লইয়া মজা লইরা। সো আপনার উচিত যে এইরকম কমেন্টগুলা আপনারা অ্যাভয়েড করউক্কা। অনেকে আছে খালার কলর মাঝখানেও কল দিলায়, কল দিয়া উঠিয়া কয়, "অলান কউক্কা, অলান কউক্কা।" আপনারারে ইন, আপনারার নাম কওয়ার লাগি বা আপনারার লাগিয়া কিন্তু খালা ইনো, মানে ইয়ে করছইন না। খালা করছইন তানর বিজনেসর লাগি, তানর প্রোডাক্ট সেল দেওয়ার লাগি। কেউ একজনে কমেন্টর মাঝে কইলেন, আমি দেখি তো এক 67,000 কমেন্ট অইলে 65,000 কমেন্ট থাকে যে, "খালা আমার নাম লউক্কা, আমার নাম লউক্কা, আপনার লাগি আমি", মানে আউল ফাউল সব কমেন্ট, কোনো প্রোডাক্টর কমেন্ট নাই। মানে প্রোডাক্ট কিনার লাগি একজন মানুষ প্রোডাক্ট সেল দেওয়ার লাগি আইছে, বাট আপনারা প্রোডাক্ট লইয়া না, আপনারা খালারে লইয়া মজা করেন। সো যাই হোক, আজকের ভিডিওটা আসলে ও জাগাত আমি জাস্ট ভিডিওর মাঝে ওখানো তুলিয়া ধরতাম চাইছি যেন খালা বিজনেসটারে আপনারা ছোট মনে করবা না, বিজনেসটা আসলে মজা করার জিনিস না, একটা ব্যবসা একটা। সো আপনারারে এখন কইমু পজিটিভ ভাবে খালার পাবলিসিটি বাড়িয়ে দেউক্কা, খালার পেজ শেয়ার দেউক্কা, কোনো সমস্যা নাই। আমিও কইমু যারা এই ভিডিওটা দেখরা, খালার পেজো গিয়া আপনারা লাইক দেউক্কা, প্রোডাক্ট কিনুক্কা বা পেজটা শেয়ার করউক্কা, বাট পজিটিভলি। মজা অনেক নিছইন, আর মজা নেওয়ার দরকার নাই। সো সব কিছু লইয়া মজা নেওয়া উচিত নায়, আমি মনে করি। আর যেহেতু তাইন অইলা আমরার সিলেটি, প্লাস যারা যারা কমেন্ট করইন দেখছি আমি, মনে অইলো অন্যান্য সেলিব্রিটি অকলরে যারা যারা কমেন্ট করইন, এক ডিস্ট্রিক্টর একজন মানুষ থাকে, বাট খালার এগুলো কিন্তু কমেন্টর মাঝে 99% অইলো গিয়া আমরার সিলেটি মানুষ। সো আমার মনে হয় যে সিলেটি মানুষ অতটুকু অসভ্য অইছইন না যেন সিলেটি মানষর লইয়া সবসময় ট্রোল করতা, সব থাকি মানে সবসময় সব জিনিস লইয়া মজা করতা, এরকম সিলেটি মানুষর মানে মাইন্ড এখনো অইছে না। সো আমি আশা রাখি আর আশা করি সামনে আমার এই ভিডিও দেখার পরে যতজন খালার ভিউয়ার্স আছইন, যদি এই ভিডিওটা দেখিয়া থাকইন, তে নেক্সট টাইম খালার কোনো ভিডিওর মাঝে অর লাইভর মাঝে প্রোডাক্টর কিছুর মাঝে গিয়া অবশ্যই আউল ফাউল কমেন্ট করতা না, উল্টা পাল্টা মাততা না। আমি ওটুকু আশা করি। আজকের ভিডিওটা ও জাগাত শেষ। দেখা অইবো নেক্সট কোনো টপিক ভিডিওত অথবা নেক্সট কোনো প্রাঙ্ক কলো। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। দেখো, আমি এখন লাইভ করতে দিতেছে না ওরা, লাইভ করতে আমাকে দিতেছে না, কল দিতেছে আমাকে হোয়াটসঅ্যাপ আর এই মধ্যে কল আইতো না, কিতা করা যায়? আপনারা বলেন, আমি কিভাবে লাইভটা করব? কন্টিনিউ খালি কল। আর দেখেন আপুরা ডিস্টার্ব করতেছে, কল দিয়ে পাগল করে দিচ্ছে, এর জন্য।